กราบทักทายสบายดีเด้อพี่น้อง กราบสบายดีเอฟซีทุกท่าน เข้ามาสวนพี่น้อง วันนี้ฝนตกปรอยๆ จ้า อากาศดีๆ พี่น้อง มาเบิ่งถั่วพี่น้องที่แม่คำปลูกไว้มื้อน่ะ ขึ้นแล้วบ่ แล้วก็มาเก็บผักพี่น้อง เฮ็ดกับข้าว เฮ็ดกับข้าวกินยามมื้อเช้า เก็บผักไปกิน เก็บผักในสวนน่ะพี่น้อง ปลอดสารพิษ ยอดกระถิน ยอดชะอมจ้ะ แล้วก็มะเขือพี่น้อง โอ้ เห็นถั่ว เบิ่งถั่วกันพี่น้อง นี่เริ่มขึ้นแล้วจ้า อ้าว เม็ดนี่บ่ขึ้นนะพี่น้อง นี่ แม่คำปลูกหลายๆ เลยนี่พี่น้อง อาจสิเพิ่งขึ้นซ้าบ่ บางต้นก็ขึ้นซ้า บางต้นก็ขึ้นไวเนาะ แม่คำปลูกอยู่สี่คู่พี่น้อง สี่หรือห้า ห้า ถ้าแบบว่าออกไว ออกแบบเบิดนี่ก็คือแบบ ถ้าบ่มีแมลงหรืออิหยังมาเฮ็ด ก็คือกินบ่ไหวเลยพี่น้อง นี่ อันนี้สิเป็นเม็ดกระเจี๊ยบมันร่วง ถั่วจ้ะพี่น้อง นี่ ฮะ อันนี้มันหล่นมือค่ะบ่ หรือเป็นกระเจี๊ยบพี่น้อง ขึ้นหลายๆ นะ สงสัยมันหล่น ปูลูปูลูล่ะจ้า นี่ปลูกสุดยาวเล็งเลยจ้ะพี่น้อง ข้างคลองเฮา อันนี้บ่ฮู้ว่ากระเจี๊ยบพันธุ์หยังพี่น้อง ยาวแท้ นี่ แต่ลูกตอนเป็นอันนั้นก็ยาวยาวเด้ ตอนอ่อน ตอนเป็นฝักอ่อน เด้พี่น้อง ชะอม แม่คำสิเด็ด ลืมเอากรรไกรมาจ้ะ เด็ดยอดอ่อนเพิ่นไปกินกับน้ำพริกพี่น้อง ตำน้ำพริกกะปิมาเลย อาหารเช้า โอ้ เห็นแล้วก็ชื่นใจ หมากถั่ว ขะน้อยออกเลย ตอนนั้นเฮาปลูกยามแล้งนะ ก็เลาะเอากินพี่น้อง ก็เลาะกินเพราะหยัง เพราะว่าอัน ยามแล้งเนาะ แบบว่า ใบไม้บ่หลายหั้นเด้พี่น้อง ก็เลาะก็เลยมาแยง หน่อไม้ค่ะนี่ หน่อไม้พี่น้องนี่เฮาตัดแต่ง ได้กินยอดอยู่แล้วนี่ มีทั้งชะอม มีทั้งหน่อไม้ ถ้าอยากแกงเนาะ ได้เลยพี่น้อง อันนี้สิเป็นหน่อไม้ กำลังปลูกใหม่ อันนี้สิเป็นต้นพริกพี่น้อง ผักกำลังฟื้น เพราะว่า ตอนหน้าแล้งมันแดดเนาะพี่น้อง แดด แดด ผักบุ้งอันแม่คำลองปลูกใส่กระถางเบิ่ง กระถางว่างๆ มะเขือดกเลยค่ะพี่น้องนี่ โอ้ ลืมพี่น้อง เดี๋ยวแม่คำเดินไปใหม่ มีลูกค้าเพิ่นสั่ง เพิ่นสั่งอันหยังวะ กะเพราไว้ 10 บาท นี่ กระถินเฮาสิได้กินกับตำเมี่ยงข่าเลย แม่คำว่าสิ ำเมี่ยงข่ากิน อันนี้ยอดดอกแคจ้า พริกกะเพราพี่น้อง อันนี้ใบอะไรยัง ใบยี่หร่า ผักบุ้ง อันนี้แม่คำปลูกใหม่ ปลูกอิหยังเนาะ ถั่วพู ถั่วแปบ แล้วก็บวบพี่น้อง ปลูกไปไว้ อันใดอันรอดก็กินเนาะพี่น้อง แต่ส่วนมากก็รอดเบิด อันนี้ต้นมะกอกพี่น้อง กินกับลาบกับก้อย มีส้มโอนำเด้อค่ะ ก้อนนั้นคือเหี่ยวๆ พี่น้อง นี่ฟักทอง ฟักทองปลูกแต่เฮิงแล้วพี่น้อง มีนางเอกของสวนด้วยแหละพี่น้อง อะไรฮู้บ่ ดอกกระเจียวค่ะ นี่ๆ ดอกกระเจียวเอามาจากกาฬสินธุ์พี่น้อง เจ้านายเอาสั่งนำเพิ่น นี่ มีทุกอย่างเลยค่ะ นี่ อุ้ย หลุดพี่น้อง ดอกกระเจียวในเมืองกรุง กำลังแตกยอดพี่น้อง พริกเฮาก็หลายต้นอยู่ได้ กะเพรา ใบแมงลัก โหระพา มีเบิดเลยพี่น้อง นี่พ้อกรรไกรแหละ เอากรรไกรก่อน เดี๋ยวสิไปตัดกะเพราให้เพิ่น นี่ดอกกระเจียวพี่น้อง หลายคุ้มอยู่ได้พี่น้องนี่ กำลังเริ่มแตก ดอกกระเจียวในเมืองกรุง อีกฝั่งสิเป็นฟักทองพี่น้องนี่ ฟักทองที่แม่คำเอามาจากบ้าน อันนี้ฟักทองจ้า อันนี้สิเป็นถั่วพูพี่น้อง ถั่วพูกำลังออก ฟักทองเฮาหลายเลยแหละ พื้นที่ว่างบ่ให้ว่างเลยพี่น้อง ปลูกเบิดทุกอย่าง มึงเนี่ยฟักทองอะพี่น้อง สีเขียวๆ นะคือกระเจี๊ยบพี่น้อง แม่คำปลูกกระเจี๊ยบหลายๆ งวดนี้ ฝนก็ตก นี่หว่านผักกาดพี่น้อง หว่านผักกาดไปกินนี่ อันนั้นจะเป็นบวบพี่น้อง บวบมาจากบ้าน บวบบ้านนอกเฮาเด้พี่น้อง ถ้าแม่เอาให้ถุงบักใหญ่ๆ นี่ ขึ้นเบิดแล้ว เดี๋ยวเฮาสิไปปลูกเพิ่มอยู่พี่น้อง อันนี้ก็ผักเบิดได้พี่น้อง เขียวนี่ บวบยาวเล่งเลยพี่น้อง อันนี้สิเป็นหอม หอมทางฝั่งลาวที่ฮิตนะพี่น้อง ผักเสริมก้านแหล่เนาะ คล้ายๆสะระแหน่นะ แต่ว่าทางฝั่งไทยบ่ค่อยมีเด้อพี่น้อง แมงคำบ่ค่อยเห็น นี่แมงคำกำลังเอามาปลูก กำลังแตก กินกับลาบหรือว่ากินกับพันปลา พันข้าวปุ้นนะพี่น้อง นี่สิเป็นครัวเฮา หลังจากออกจากสวนกับพี่น้อง เก็บผักเข้าครัวเลยจ้า ตำน้ำพริกพี่น้อง ทอดปลาทู ไข่ตุ๋น กินก็จะน่ายแล้วพี่น้อง ว้าว ครัวเฮา ฮักเฮ็ดกับข้าวแล้ว แล้วก็เลยขับไปเก็บผักพี่น้องจ้า อันนี้ก็ตำลึงจากสวน สิเฮ็ดแกงจืด เก็บมาแต่รอบเช้าเลยพี่น้อง อันนี้รอบที่สอง ฝนตกไปปล่อยจ้า มองไปจากมุมนี้ให้งาม เอาเลยเนาะพี่น้อง ฮอดนี้ก็สิขอเก็บภาพบรรยากาศไว้เพียงส่ำนี้เด้อพี่น้อง ไว้พบพ้อกันคลิปหน้า อยู่ดีมีแฮงสุขุสุขคน นี่ ให้พี่น้องเบิ่งก่อน ฟักทองพี่น้อง อันนี้นะ เฮาบ่ได้ปลูกได้ ขึ้นเอง นี่ มีหมากตั้งหลายหมากพี่น้อง เป็นลูกแล้ว ออกลูก ขึ้นมาต้นหนึ่ง แต่ว่า ออกลูกเลยได้นี่ ให้พี่น้อง แต่บ่ฮู้ว่าสิติดบ่ เฮาเห็นแบบว่า ร่วงหลายลูกเลยพี่น้อง ฟางเนาะ เดี๋ยวมื้อใดแกงหน่อไม้ก่อนพี่น้อง กลับมาจากเมืองกาญก่อน จนอาสิพาไปเมืองกาญ แม่คำสิเก็บฟางบักอึ แกงใส่หน่อไม้ อุดมสมบูรณ์นะพี่น้อง อยู่ในเมืองกรุง ไปแล้ว